హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు Suryakiranrealestate. ఈరోజు మనం చూస్తున్నాం ఫ్రెండ్స్, ఇది 2 BHK ఫ్లాట్ అమ్మకానికి లేదు. ఇది మెయిన్ రోడ్కి చాలా దగ్గరలో ఉంటుంది ఫ్రెండ్స్. ఇది ఎక్కడ ఏంటి అన్నది మీకు లాస్ట్లో చెప్తాను ఫ్రెండ్స్. డీటెయిల్స్ మొత్తం చెప్తాను, ఏరియా ఎక్కడ, ప్రైస్ ఎంత అన్నీ లాస్ట్లో చెప్తాను. చూడండి ఫ్రెండ్స్, ఇది 2 BHK ఫ్లాట్. ఇది 1041 SFT గల ఈస్ట్ ఫేస్ ఫ్లాట్ ఫ్రెండ్స్. ఇది థర్డ్ ఫ్లోర్లో ఉంది. చాలా నీట్గా, చాలా బాగుంటుంది. ఇది 10 years ఓల్డ్ గల ఫ్లాట్ ఫ్రెండ్స్. ఇది చాలా విశాలంగా, చాలా బాగుంటుంది. మంచి క్వాలిటీ కన్స్ట్రక్షన్తో బిల్డింగ్ కన్స్ట్రక్ట్ చేయడం జరిగింది ఫ్రెండ్స్. ఇది 1041 SFT గల ఈస్ట్ ఫేస్ ఫ్రెండ్స్. ఇది థర్డ్ ఫ్లోర్లో ఉంది. చాలా బాగుంటుంది. వెంటిలేషన్ పరంగా చూస్తే చాలా నీట్గా, చాలా బాగుంటుంది. చూడండి, ఇది మెయిన్ సిట్టింగ్ హాల్ ఫ్రెండ్స్. ఇది మెయిన్ సిట్టింగ్ హాల్. ఇటువైపు వచ్చేసి మనకి బాల్కనీ కూడా ఉంది ఫ్రెండ్స్. ఇది వెంటిలేషన్ చూడండి, మంచి వెంటిలేషన్ ఉంటుంది, చాలా నీట్గా ఉంటుంది. కింద వచ్చేసి టైల్స్ కూడా మంచి టైల్స్, ఇవి మంచి కాస్ట్లీ టైల్స్ యూజ్ చేయడం జరిగింది ఫ్రెండ్స్. ఇది కిచెన్, ఇది టీవీ ఫ్రేమ్ ఫ్రెండ్స్. ఇది ముందు మనం కిచెన్ చూద్దాం ఫ్రెండ్స్. ఇది కిచెన్లో మనకి పర్ఫెక్ట్ వెంటిలేషన్ ఇట్లా అన్నీ ఉన్నాయి ఫ్రెండ్స్. ఇది పూజ రూమ్, ఇది పూజది ఫ్రెండ్స్. ఇది కిచెన్, దీని పక్కన వచ్చేసి మనకి వాష్ ఏరియా ఉంది చూడండి. ఇది వాష్ ఏరియా. ఫ్లాట్కి అటాచ్డ్ లేకుండా ఇండివిజువల్ ఫ్లాట్ లాగానే ఉంటుంది ఫ్రెండ్స్. ఒక గోడ అసలు ఆనుకోకుండా చాలా నీట్గా ఉంటుంది. ఇది వచ్చేసి మనకి వాష్ ఏరియా ఫ్రెండ్స్. ఇక్కడ వాషింగ్ మిషన్ ఇట్లా అన్నీ ఉన్నాయి. ఇక్కడ చేసుకోవడానికి వీలు ఉంటుంది. చాలా కన్వీనియంట్గా ఉంటుంది. చాలా విశాలంగా ఉంటుంది ఫ్రెండ్స్. ఇది ఫ్లాట్ వచ్చేసి ఇది ఈస్ట్ ఫేస్ ఫ్లాట్ ఫ్రెండ్స్. ఇది థర్డ్ ఫ్లోర్లో ఉంది. 1041 SFT గల ఫ్లాట్, 10 years ఓల్డ్ గల ఫ్లాట్. మనకు అన్ని బ్యాంకుల నుంచి మనకి లోన్ వస్తుంది ఫ్రెండ్స్. ఇది చూడండి, ఇది మెయిన్ సిట్టింగ్ హాల్ చూసాం కదా. 2 BHK ఫ్రెండ్స్. ఇది 2 BHK ఫ్లాట్ అమ్మకానికి గలదు. మనకి ఇక్కడ టీవీ ఫ్రేమ్ ఇట్లా వుడ్ వర్క్ ఉంది. ఇది కామన్ వాష్రూమ్ ఫ్రెండ్స్. ఇది కామన్ వాష్రూమ్ అండ్ లో రూఫ్ ఉంది చూడండి పైన. ఇది మాస్టర్ బెడ్రూమ్ ఫ్రెండ్స్. ఇది మాస్టర్ బెడ్రూమ్లో మంచి టైల్స్ చాలా నీట్గా ఉన్నాయి చూడండి. మీరు పెయింటింగ్ ఇట్లా చాలా నీట్గా, చాలా బాగుంటుంది ఫ్రెండ్స్. ఇది 2 BHK ఫ్లాట్. ఎంత విశాలంగా ఉంది చూడండి, చాలా విశాలంగా ఉంటుంది. ప్లస్ అటాచ్డ్ వాష్రూమ్ ఫ్రెండ్స్. ఇది మాస్టర్ బెడ్రూమ్కి అటాచ్డ్ వాష్రూమ్ ఉంది. వెస్టర్న్ ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఇది వెస్టర్న్. ఇది మనకి వాటర్కి ఇట్లా ఎలాంటి ఇష్యూస్ లేవు. పర్ఫెక్ట్ వాటర్ ఉంది ఫ్రెండ్స్. ఇది కృష్ణా వాటర్ అన్లిమిటెడ్ వస్తుంది బిల్డింగ్కి. ఎలాంటి ఇష్యూస్ లేదు. మెయిన్ రోడ్కి చాలా దగ్గరగా ఉంటుంది ఫ్రెండ్స్. ఇది మెయిన్ రోడ్కి ఎగ్జాక్ట్గా మనకి 700 meters డిస్టెన్స్లో ఉంటుంది ఫ్రెండ్స్. ఇది హార్డ్లీ 1 kilometer లోపే ఉంటుంది ఫ్రెండ్స్. ఇది మంచి లొకేషన్లో ఉంది. వెళ్ళాలప్పుడు గల లొకేషన్లో ఉంది. 2 BHK ఫ్లాట్ అమ్మకానికి లేదు ఫ్రెండ్స్. ఇది 10 years ఓల్డ్ గల ఫ్లాట్ అమ్మకానికి లేదు. ఇది 1041 SFT గల ఈస్ట్ ఫేస్ థర్డ్ ఫ్లోర్లో ఉంది ఫ్రెండ్స్. ఇది మంచి పర్ఫెక్ట్ వాస్తు ప్రకారం ఉంది ఫ్రెండ్స్. ఇది మనకి లోన్ గిట్లా అన్ని బ్యాంకుల్లో వస్తుంది. ప్రైవేట్ బ్యాంకులలో, నేషనల్ బ్యాంకులు అంటే కొద్దిగా కష్టం. ఇంతకుముందు అయితే ప్రీవియస్ దీని మీద ఆంధ్ర బ్యాంక్ లోన్ ఉండే. యూడిఎస్ కూడా మనకి 35 square yards యూడిఎస్ వస్తుంది. ఈ లొకాలిటీలో వచ్చేసి మనకి 70,000 నడుస్తుంది ఫ్రెండ్స్. ఇప్పుడు ఈ ఫ్లాట్ ఎక్కడ ఉంది ఏంటి పూర్తి డీటెయిల్ చెప్తాను ఫ్రెండ్స్. ఈ ఫ్లాట్ వచ్చేసి ప్రజెంట్ మనకి బోడుప్పల్లో ఉంది ఫ్రెండ్స్. ఇది బోడుప్పల్ మేడిపల్లిలో వస్తుంది. మేడిపల్లి KLM ఫ్యాషన్ మాల్కి చాలా దగ్గరగా ఉంటుంది. 1 kilometer డిస్టెన్స్లో ఉంటుంది ఫ్రెండ్స్. ఇది మేడిపల్లి KLMకి ఎగ్జాక్ట్గా మనకి 1 kilometer డిస్టెన్స్లో ఉంటుంది. దీని ప్రైస్ వచ్చేసి 35 lakhs ఫ్రెండ్స్. ఇది అన్ని బ్యాంకుల నుంచి మనకి లోన్ వస్తుంది. ఎలాంటి ఇష్యూస్ లేవు. పర్ఫెక్ట్ లీగల్ డాక్యుమెంట్స్ ఉన్నాయి. ఎవరైనా ఇంట్రెస్ట్ ఉన్న వాళ్ళు కింద డిస్క్రిప్షన్లో ఇచ్చిన నెంబర్కి మీరు కాంటాక్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్ మై డియర్ ఫ్రెండ్స్. అలాగే మీరు ప్రాపర్టీ అమ్మాలనుకుంటే మా ఛానల్ నుంచి మేము ప్రమోట్ చేస్తాము. అది ఓపెన్ ప్లాట్ అయినా, ఫ్లాట్ అయినా, ఇండిపెండెంట్ హౌస్ అయినా, ఏదైనా సరే మా ఛానల్ నుంచి ప్రమోట్ చేసి మేము సేల్ చేయడానికి ట్రై చేస్తాము. ఎవరైనా ఇంట్రెస్ట్ ఉంటే కింద డిస్క్రిప్షన్లో నెంబర్ ఇస్తాను ఫ్రెండ్స్. ఆ నెంబర్ని మీరు కాంటాక్ట్ కండి. థ్యాంక్ యూ సో మచ్ మై డియర్ ఫ్రెండ్స్.